ধরিয়া রেখে, ধরিয়া রেখে। এই ও, তুই যা করতে। তুই আরেক ধরে তুলো, তুলো, তুলো। আরেক ধরে তুলো। তুমি পারো না। ও ধরিও। দে, দে রে পুত, দে। দে, দে, এস করি দে রে পুত। চকুর তলে উলে দে, চকুর তলে উলে দে। চকুর তলে দিল। ও, উপরে দে, উপরে দে, উপরে, উপরে, উপরে দে। বাবা। সুন্দর লাগতো, ফকা লাগতো। লন্ডনি ফুড়িয়ে দেখিয়া পছন্দ করি লইতো। দেখিছেন? দৌড়ে তোমার দিও না, ভাই তো। ও দে বেটা, চকুর তলে দে, চকুর তলে দে। চকুর তলে নি? চকুর তলে দে। আচ্ছা, ও বাবা, তুমি কইনারে দেখছো নি? কইনা কিতা সুন্দর নি? আচ্ছা, আমারে পছন্দ করবো নি? দূর বেটা, কইনা দি তুই কিতা করতে? তুই লন্ডন যাইতে, কইনায় খালি তোরে পছন্দ করলে অইছে। দেখ করে না, তাই যদি না আমারে পছন্দ না করে না নি, তে আমি কিন্তু চুল টাচ করবো। ওই রে, ওই রে পুত, ওই, সুইসাইড করিও, সুইসাইড করিও, লন্ডনি সুইসাইড না, চুল টাচ করবো আমি। আচ্ছা, করিও, করিও, লন্ডনি ফুড়ি করি কথা। দে রে পুত, ভালা করি লাগাও, ভালা করি লাগাও। গলার তলে, ও কানের সাইডে দি লাগাও, ও কানের সাইডে দি লাগাও। ও বাবা, ও বাবা। তুমি মেকআপ করছো কেনে? তুমি কিতা বিয়া করতে আইনি? ও বাবা রে পুত রে, আমি মেকআপ করছি না, ঘুম তনে উঠিয়া নানি বাংলা সাবান দি মুখখান ধইছি, ওই দামান্দর বাপ তো। বুঝি লাইছি, বুঝি লাইছি। বুঝলাম না। এই বাফিয়ার ফুয়া দেখি রাস্তার মাঝখানো পার্লার খুলিয়া রূপ চর্চা করার কারণ কিতা? আরে, মনাই ভাই রে, মনাই ভাই, কান জানো না নি? রূপ চর্চা অইলো কি আভিজাত্যের ছোঁয়া। হ্যাঁ। ইয়া আল্লাহ, হিগালা তো বুঝলাম। তো কথার লগর কথা অইলো কি, খেড়র ঘরো রাস্তার মাঝে আয়না কেনে ফিটিং কররায়? আর কি গ্লাস লইয়া খালি আল্লাহ তুলছে বাড়ি দিরায়, চুন খাপ মাররায়। কারণ কিতা? খালি তুমি জানো না নি? এই, এই, অফ যা, অফ যা, লন্ডনি করি কথা। না, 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 বাবা, আমি কইলাই। এমন ভাই জানোস নি? ও যে গাঁত লন্ডনি আছে না, ও যে সাত ভাই না নি? তান বইনরে লন্ডন থাকি দেশো লইয়া আইছইন বিয়া দিতা। অন গাঁওর সব ফুয়াইন শুক্রবারে যাইবা তারার বাড়িত না নি? যারে পছন্দ অইবো তার গেছে বিয়া দিলাইবা, বুঝলাই নি? তুমারে অনেক মায়া করতাম চাচা, বুঝছো? অনেক সময় নানি আমার বাবার কথা তুমারে দেখিয়া মনো অইছে, বুঝছো রে চাচা? কিন্তু তুমি করলা ইটা কিতা চাচা? তুমিও খবরটা আফজলরে দিয়া কইরায় যে কইস না, কইস না, কইস না, ইটা কিন্তু ঠিক না চাচা। ওবা হুনো, খবর কিন্তু বাতাসো উড়ি যায়, বুঝছো নি? বাজারো গুলামর ফুয়া মিছা মাততায় পারবায় নি। গত রাইতো তুমারে এক কাপ চা খাওয়াইছি 10 টা টেকা দিয়া আমার পকেটর। আহারে বা মনাই, শরম দিলাইলে। চাচায় দেখি না কেনে রে বা? কুনু রকম আমার ফুয়াগুতারে লন্ডন খান পার করতাম পারি নি। ওরে ভাই, তুই দোয়া করিস না নি, আমার লাগি বেশ করি দোয়া করিস। মাঝে মাঝে আমারে ললিপপ মাজা উতা খাওয়া। ও মনে, সোনা পুত রে বা, শুক্রবারে এই বাড়ি যাইস না রে বা। আচ্ছা রে বা, অইছে তো মাত না। আফজল, দেখছেন বাইরে আয়না খান্তা দেছে। কেনে? আরে গুতা দেছ না। জি না, আমি ঘুমাইতে খাই বাবা। তাইন আমার মেকআপ দিতেন, মেকআপ সুন্দর অই দিতা। আরে তুমি কাম লইতায় না নি, ওই তো না। এ রে। ও পুত, পুত, ইবায় আর নিয়ত করিও না রে পুত। দূরে রাতি মারছে না। ইয়া মালিক, আসলে তুই তো বড় বাদ মানুষ। এ আফজল, তুই যে ওটা দিলে না, দিস না, সমস্যা নাই। এরম লইছস কার দোকান থাকি? লইছি না, কইলাই। তিরিং বিরিং কসমেটিক্স থাকি লইছি। তিরিং বিরিং কসমেটিক কুন জাগাত রে? ও তো টাউনো, দিন ফুব বাজারর নো। ও বেটা, ও বেটা, ইতা দি কিতা করতে পারে? দূরে মারছি না, কত লইছস? 930 টেকা, 33 পয়সা। 930 টেকা, 33 পয়সা। ওই, ওই। দেখছেন দোকানর নাম লেখা আছে নি? ইতাত লেখা থাকে না তো। ও মনাই, কিতা করতে রে বা তুই ইতা? ইতা ইয়া মালিক, রমজান যা, তুমার নিয়ত ওলান বাদ নিবা। একটা কথা মানে মানষে নিয়তে ভাত, নিয়তে কাপড়। আসলে তুমি বড় বাদ মানুষ। তুমার ফুয়ারে কিতা লন্ডনি বেটিয়ে চয়েস করি লিবো নি? লন্ডন মানে তুমার ফুয়ারে চয়েস করি লিবো নি? চয়েস তো আমারে করবো। আমি অখন যাইরাম, বুঝছো নি? আমি অখন যাইরাম, গিয়া লইয়া আইরাম মেকআপ। তুই রে বাবা, যে না হুমারে বাবা। ও বেটা, দে। ও, আমি লাগাম, তার লাগান কালা সিগারেট পছন্দ করিলিবো নি? লাগা, লাগা, আয়। ও, আজাও কই রে? বাজারো গিয়া দেখি এতনে বালা কুনতা পাই না। পাইমু নি। এ, কিতার লাগি ডাকছো? আমি একটু বাজারো যাইতাম আছলাম। কও চাই তুমি কিতা কইতায় আমারে? ইতা কিতা লাগাইছো তুমি? গাঁওর মানষে না আসরা? কিতা আসরা গাঁওর মানষে? ই ঢং এখান সাজাইছো কিতার লাগি? গেছে সপ্তাহ তোলা মানুষ এক 15 জনরে চা নাস্তা খাওয়াইছি। বালা জামাই এগু দেখিয়া বিয়া দিলাইতায়। আহা, বুঝলাম তো তুমার কথা। গাঁওর যেগুন বাকি রইছইন, অগুন্তরে দেখিলাই। অন্তাকিন দেখিয়া যেগুরে বালা লাগবো, তাইর পছন্দ অইবো, অগুরে যুদি লন্ডন নেই, তে বালা অইবো। ইখান তুমি ঠিক কইছো। গাঁও থাকি যুদি গরিব একটা ফ্যামিলি আমরার দ্বারায় উঠে, তে আমরারও গাঁওর একটা উন্নত অইবো। কিতা কইছাইন দাদা? তাইরে কিতা মাতাইতাম? তাই তো আবার ই দুনিয়ার বসে তাই। তাইরে কুন্তা মাতানি লাগতো নায়, আমার বইন তো। আমি যেখান কইমু অখান হুনবো তাই। তুমি বাজারো কিতা লাগি যাইতায়? আমি বাজারো যাইতাম কেনে জানো নি? শুক্রবারে যেনে মেহমান আইবা, তারার লাগি একটু ফল ফুরুট গিয়া আনমু। আর তুড়া ওটা মাংস মাছ লই আইমু। মেহমান তো আইয়া দল অইবা, সবরে খাবাইতাম অইবো। তে তুমি এক কাম করিও, আমার গরম পানি বওয়াই দিও, আমি কিন্তু বাজারো যাইয়ার, ওকে? ইয়াল্লা, ইয়াল্লা, অত ফরমাইশ তুমার, এরে বুঝা যাও। তাইর লাগি 1 কেজি খাসির মাংস আইনো, তাই জানে যে ইটা খাসি দেখাইতো। দেখছেন না? উঠ, মা, তোরে আবার কিতা মাতাইলাম? আতি কানো দুইরা দুইরা টানিয়া টানিয়া আবার নেওয়া লাগে। মাইজি, ও মাইজি। ইয়া আল্লাহ, ডাকতে ডাকতে হেরান, কই গো? কিতার লাগি ডাকস? ডাকি কিতার লাগি হুনো। আমার টেকা 1000 দেও। মা, কাইল নু দিলাম 500 টেকা। ইয়া, খোদার খালি শুন, কাইলকু দিছো তো কিতা অইছে? আইজকে আমার টেকা 1000 লাগবো। কিতার লাগি রে? কিতার লাগি দরকার কিতা কও আমারে? তে হুনো, আমি টেকা 1000 নিয়া নানি, আমি একটা আয়না লইতে অইবো, ব্রাশ লইতে অইবো, এর বাদে অইছে ক্রিম লইতে অইবো, ফেস ওয়াশ লইতে অইবো, মেকআপর বক্স একটা লইতে অইবো, বুঝছো নি? আমার চেহারা ই যে ডাইস আছে, ই কালা ডাইস আনি সাদা ফর্সা দেবদেবি করতে অইবো, বুঝছো? মানষে দেখলে জলজলি করতো, চেহারায় সুন্দর সফা লাগতো। এ মনাই, মেকআপ বক্স তো ফুরিন্তর দরকার বে, তারা লাগাইতো, তুই লাগাইতে কেনে আমারে বুঝা চাই বালা করি। আমিও তো ইখান বুঝি না। আমার ফুয়া দুইওটা আল্লাহ দিলে মাশাআল্লাহ সুন্দর, ইতা দি হে কিতা করতো? ইয়াল্লা গো মাইজি, আমার চেহারা আরো সুন্দর অইতে অইবো, আরো সুন্দর অইতে অইবো, বুঝছো নি? হুনো, সাদ লন্ডনি যায় আনি, ফুকপাড়ার সাদ লন্ডনি লন্ডন থাকি দেশো আইছে, তার বইনরে লগে করি লইয়া। আইয়া আস্তা গাঁওর ফুয়াইন্তরে কইছে, বুঝছো নি? আগামী শুক্রবারে সব ফুয়াইন যাইতা তার বাড়িত। যে ফুয়ারে সাদ লন্ডনি বইনে চয়েস করবো, অউ ফুয়ার গেছে সাদ লন্ডনি বইনর বিয়া অইবো, বুঝছো? অখন ইতা চেহারা লইয়া যুদি গো মাইজি সিরিয়ালো খাড়া অই, তার বইনে তো দেখতে অইতো, জি না অইতো না, খাল্লা। এমন আগে কিতা কস বে? ঘরপতি একজন যাওয়া লাগবো, না সব যাওয়া যাইবো বে? না, না, হি সব যাইতা পারবা। ঘরর মাঝে যুদি নানি পাঁচগু তারা ভাই থাকে, তারাও যাইতা পারবো, যুদি না আবিয়াতি থাকে। ভাইসাব, তুমি কথা কেনে আমারে জিকাইলায়, কওছাইন একটু ক্লিয়ার করিয়া। এই মনাই, চাই শুক্রবারে তুই যাইবে, শুক্রবারে আমি যাইমু, বুঝছত নি? আমি তোর বড় ভাই, বুঝছত? আর কইন্যায় আমারে 100%, ভেরি ভেরি 100% পছন্দ করবো। দেখতো দেখিলা বেটি। ইখান তো ঠিক, আমার বড় ফুয়া তো ইয়া, ছোট ফুয়া কিলা বিয়া করবো? মাইজি, দল দেখি খাড়া খাড়া পরিবর্তন করিল্লায়। ওগো, আমারে থইয়া তুমার বড় ফুয়ার পক্ষে দেখা যায় মাতরায়, তুমার বড় ফুয়ার মুখে বালা টিকে চাইয়া দেখো। ভাঙ্গা chassis, down engine, বুঝছো নি? তারে যেমনে দেখবা নি গঠন, বেরোগা গঠন, বুঝছো নি? আর বেরোগা স্টাইল, গালর চাফা ফুয়া একবারে হামাইয়া আটিয়া বইছে, বুঝছো নি? ফেকর একা। লন্ডনি কইনা যেমনে চউখ ফিরাইবার চাইতেও না, বুঝছো নি? তান মাত বাদ দেও, আমার গান গাও, বুঝছো নি? আমি যুদি যাইগি না নি, তাইলে আলহামদুলিল্লাহ অইযিবো ইখানো। কারণ অইছে গিয়া নি, তুমার ফুয়া তো অনলি ওয়ান, আস্তা গাঁওর মাঝে বাচ্চা এক পিস মনাই। মাইজি, তুমি ঘরো যাওগি। আমার বডি কতখান স্ট্রং তারে দেখাইলে। যাও। ভাইসাব, ডেলডেলা মুখ আর বেলবেলা মাত, পাতি আসর এখান, পাতি, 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 পাতি করিয়া মাতিও না, বুঝছো নি? আমি তুমার ভাই বা মনাই, তেনাইর চাও, বুঝছো নি? ও ভাইজি, তুমি একটু খাইকো, বুঝছো নি? দেখাইলিমু তুমার ফুয়ারে আমার কতখান শক্তি। এ রেওয়া চাও ভাইসাব, খালি তুমি যুদি আমার বড় ভাই না অইতায় না নি, তাইলে ওলান দড়িয়ে করে ও চালর লগে রক্তে তুললাম না। কিতা রে মনাই, তুই কিতা তোর বড় ভাইরে মারতে না কিতা? দূর রাখো ভাই, কি ব্যাপার? এখানে মাত মাতরা। ইখান তো কথার লগর কথা কইলাম, ভাইসাব, বেজার অইও না, নিজর তো সব। মাইজি, একটা টেকা তারে দিবায় না, বউত কষ্ট করি টেকা রুজি করছি। দিলাই বেটা 1000 টেকা, নাইলে ঘরো দুয়ার ভাঙ্গিলিবো। ভাঙ্গিলিবো, বেয়াদব, বেয়াদব। মাইজি, তানরে জানে দেও, অখান খালি তো ঘর দুয়ার ভাঙতাম নায়। তাইন যে আমার বড় ভাই নে, তুমার বড় ফুয়া মহড়া চাও, বাড়ির লগে তাইন সুদ্ধা ভাঙ্গি আমার ব্যান্ড অইযিবা, বুঝছো নি মাইজি? এরে, ইখানো তো মাত্র 1000 গুটে খাইতায় আমারে, দিয়া সাহায্য করতায়। ইখান তাকে দে বুঝো না, লন্ডনর ভিসার দাম কত? মাত্র 1000। আমি চেহারা খান তো একটু ডাইস খান তো বালা করিয়া লইয়া যাই, তাইলে তো বুঝছো তুই লন্ডন যাইবোগি। আর লন্ডন গেলে তুমি জানো না রইবায় নি? ছয় তালা বিল্ডিং তুলমু বাড়ির মাঝে, আর কত টেকা দিমু তুমার তানে মাসে মাসে খালি গনবায়। এই, কিতা কইলে? দেখাইতাম না, আমি দেখাইতাম না। এরে ভাইসাব, কিতা দেখাইতাম? এরে ভাইসাব। এই, তুমরা তো কিতা আরম্ভ করলা বে? ছাড়ো, ছাড়ো আমারে। ভাইজি, দেখতা যে আত্মহত্যা করি দিতে বকা থাকি মরিয়া। না, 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 না। আত্মহত্যা করি নিব কিন্তু। তুমরা দুই ভাইরে আমি টেকা দিমু, তুমরা মাইর করিও না, আও ঘরো যাও। এ, তা তো অইছে। তুমি এক বক্স লইলিও, আমি এক বক্স লইলিও, মেকআপ, তুমিও মারো। দেখো তুমার ভাঙ্গা চেসিস কুনু রকম ডাউন। চুপ কইলাম, খালি ভাঙ্গা চেসিস, চেসিস মারিস না, না করলাম। আচ্ছা ভাইজি, তুমি ঘরো যাও। তুমি ঘরো যাও, তুমি ঘরো যাও। তুমি প্রেশার লইও না। তুমার এমনেও প্রেশার বাড়াইল, বুঝছো নি ভাইজি, গিয়া টেকা দে। আমার গুণ আগে লও। আমার গুণে লওয়া লাগবো আমি। ভাইসাব, তুমি রে বা আসলে আরে, তুমার কিতা কইতাম? তুই আমারে আর কিতা কইছে? আমি বড় অই, আমার কথা মতন চল, ভালা অইবো। আচ্ছা, যাও, তুমি যাও। এই যা। ঘরো যাও। আয় রে লন্ডন। সাত সাগর তেরো নদী আমি বিমান দিয়ে উড়ি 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 লন্ডন যাই। ও ভাইজি, ও ভাইজি। এ মড়ক, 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 কোনো, কোনো, খাড়া, খাড়া, খাড়া। তুই ইলা নাটক শোনো, কম্বলে পড়ন অইছে নি? না বা, লন্ডন যাইতাম গি। অউ লন্ডন স্টাইলে একটু আটরাম। ওয়ালা, আমি আরো কই মনে কই মানে পানির সময় তো বাবা, মানে পানি টানছে আর কম্বলে পড়ন অই গেছে। এ মারো, বিকালকুর চাউল আছে নি তুমরার ঘরো? তুই যে লন্ডন যাইতে, আচ্ছা কছাইন, তোরে লন্ডন কে নের? শুক্রবারে মনে কয় আমার নসিব খুলি যিবো। ও বাবা, তুমি মনে কইলা খালি সুন্দর অইলে অইবো। অখন তো আমি খালি সুন্দর অইলাম, অখন যেন আটা হিকা লাগে রে বাবা, আমি তো জানি না। আমি ইলা বেঙ্গল লাগান আটতে পারতাম না। দূর বেটা, আটা হিকা লাগতো না। কইন্যা বেটিয়ে দেখবো তুই সুন্দর নি, আর বডি ফিট নি, তার যে বডি নানি, এমনেউ হেডি চলা। ও বা, তুমার ফুয়া থাকি আমি বউত ভালা আছি। আধা বেটা আর আধা বেটি। ইতা তো লন্ডনি ফুড়িয়ে তুমার ফুয়ারে পছন্দ করতোউ নায়। কিতা কইলে রে মেরুকর মেরুক? তে তো তুই আমার খাইছলত জানোস না, লইলে অখন। ইয়া আল্লাহ রে বেটা রে, এই কিতা করলে বেটা? কামড় মারিয়া নু নাকর গোটা গোটা ছুটাই ফালাই দিছো। ও বা, তোমার পাগল ওগুরে লইয়া বাড়ি যাও। এ বেটা, দেখলে নি বেটা? ও কেনে গাইল দিয়া গেল কি? তুমি রে বাবা খালি আমারে উড়াই দেওয়া দিনো। ও মেরে কুকুরে উড়াইতা লাই নানি কত সময়। অখন বিয়া করতে রে পুত, অখন উড়াউড়ি কাম নাই। কুনু রকম দেখি তোরে খানি লন্ডন পার করতাম পারি নি। আচ্ছা ঠিক আছে। বাবা, ওকে ধরো। ওকে ধরো। কিতা করতাম? আমার মুতো ধরো, আমি মুতিয়া আই। কিতা বেটা? কিতা অইলো? ইয়ালা রে, উবাউতে, ওনা যা, মুততাম, ওনা যা। আচ্ছা, উবাইছি, উবাইছি, যা। কি আর আমি মুততাম? আমি বাজারো গিয়া ললিপপ খাই। এ, আফজল, এ। দেখো, হালতটা দেখো। হ্যাঁ? এ বেটা, সকাল আইছে। সকাল আইছে। বলতে মেকআপর বাকি রইছে। আর পাও বসাইতাম অইবো। বালা করি কাঁচাও লই দিয়া। দৌড়ে বাবা যাও। ওরে সোনা রে সোনা, আস্তা দিন খালি মেকআপ আর মেকআপ। গজাইতে, গজাইতে, গজাইতে আমার গালে উলে জ্বলের সিধা। অত সুন্দর অওয়ার দরকার কিতা? আমি তো জন্ম থাকি সুন্দর। লন্ডন গেলে কি তো সুন্দর অই গেলাম না? ওদের তোর, ওদের কিতা বরফ পড়ে, ও তো, ও তার গজায় তো সুন্দর অই দিব। পারতাম না, আমি কি খেলাইয়া দিলাই আসলাম। ও লন্ডনি সাব, লন্ডনি সাব। এ বা। বাড়ি আইলে দেখবা কে? আসসালামু আলাইকুম, ভালা আছইন নি? ভাবি, কিতা খবর, ভালা আছইন নি? ওই ভাই। ইয়া আল্লাহ, হুনছি আপনে আইছইন দেশো, বুঝছইন নি? পাগল অইয়া আইছি। আরে, হুকাই গেলা দেখি লন্ডন গিয়া, বিষয় বুঝলাম না। বেমার উমার না কিতা? লন্ডনো একটু বাতাস বুঝো না নাকি? ওই, ওই। তুমি কিতা টেনাই চাচার ফুয়া মনাই নানি? ইয়া আল্লাহ, ভাবি আমারে চিনো নি গো? আমি তো তোমার টেনাই চাচার ফুয়া, ও বাবার লগে কত আইছি, বুঝছো নি? চাচাজি যখন লন্ডন থাকি আইলে একবার, আইয়া যে কালা ফাজারু লইলা, বাবার লগে কিন্তু আমি আইয়াও দেখছি, পয়লা দিন আমিও বইছি গাড়ির আগেদি। আচ্ছা রে মনাই, তুই কিতার লাগি আইছস? কুনু দরকারে নি? তুমি বুঝরায় না নি, হে তো তেল মারাত আইছে। ইয়া খোদার খালি শুন, ভাবির কথা হুনি আমি মনাই I am তবদুল। ভাবি ইতা কিতা কইরায় রে গো ভাবি? ইয়াল্লা বিলকুল ইতা নিয়তে আইছি না। আইছি তোমার তনো মায়ার টানে, বুঝছো নি ভাবি? একটা কথা মানষে কয় না নি, পাখি যখন উড়ে যায় নিচে থাকে ছায়া, মনের মানুষ দূরে গেলে খালি লাগে মায়া। তুমি তো সাত সাগর তেরো নদী পাড়ি দিয়া বাংলাদেশ আইছো, বুঝছো নি? লন্ডন থাকি, ওটার লাগি আইছি তোমার তনে দেখাত। আর কুনু কিচ্ছু নাই, কেন তেল মারলাম ওই, তেলর যে দাম। হুন রে মনাই, ইনো তেল মারলে আর মলম বেচলে কুনু লাভ অইতো নায়। শুক্রবারে জুম্মা বাদে আইস, যদি আমার ননন্দে পছন্দ করে, তে দেখমুনে। ও আচ্ছা, আচ্ছা, আমি আর মনে করছি পয়সা উয়সা নিবার লাগি আইছে। ইয়াল্লা লন্ডনি, ইতা মানুষ মনে করবা না আমারে, বুঝছইন নি? আপনে তো জানইন, বুঝছইন নি, আমার বাবার যে সয় সম্পত্তি আছে আনি, আমি খাইয়া, আমার হুরুতাইন্তে খাইয়া, আমার নাতিনসা খাইয়া ফুরাইতা পারতা না। কারণ অইছে কি, আমার বাবা টেনাই মিয়া, বুঝছইন নি, চাইরবার গ্রুপ মেম্বার আছলা, চাইরবারে বুঝরা তো কি জাত পয়সা বানাইছইন। হুনো মনাই মিয়া, তোমার বাপ যে মেম্বার আছলা, তাইন গরিবরে মারিয়া নিয়া পয়সা মারিয়া গেছইন কয়বরো। অখন কিলা আছইন কয়বরো গিয়া দেখো। ইয়া আল্লাহ, ভাবি দেখরা নি? ভাইসাব লন্ডন থাকি দেশো আইয়া ওলান রুট্টা কাট্টার এখান মাতিরা, একবারে খরচা কাটলোর কুয়ার এখান, বুঝছো নি? গুদগুদা নাই মাত কথা। হুনো রে ভাই, ইতা মাতিয়া কুনু লাভ নাই। তুমি শুক্রবারে আইও, আমার ননদে যদি পছন্দ করে, তে তো কইলাম আমি কুনু সমস্যা নাই। না, না, হি তো পছন্দ করবা, পছন্দ করবা, কারণ অইছে কি জানো নি ভাবি? আমার এখান নানি লান স্মার্ট, ব্লুটুথ বয়, আস্তা গাঁওর মাঝে তুকাইয়া পাইতা না। খালি আমিও এক পিস, বুঝছো নি, টেনাই হুয়া মনাই। আচ্ছা রে ভাই। ভাবি। কিতা তো কইরে? তাইন কইতে। ইতা তুকাইয়া লাভ নাই, শুক্রবারে আইলে এমনেও পাইবায় নে। ও, করো নি, করো নি। আচ্ছা রে ভাই, এক কাম কর, তুই যাগি রে বা, অখন শুক্রবারে তুই আইস। ভাইসাব, ভাইসাব, যাইমু কিন্তু সমস্যা নাই, বুঝছো নি? কিন্তু কইরাম, কথার লোকর কথা অইলো কি, এক কাপ তো চা খাওয়াই জানি। ই বাড়ির ভবিষ্যৎ দামান তো আমি অই। আচ্ছা রে ভাই, হুন, তুই শুক্রবারে আইস, চা, চিনি, মিষ্টি, দই, যা আছে তোরে তুষ্ট করি খাওয়াই। আচ্ছা ভাবি, খুশি অইলাম, বুঝছো নি ভাবি? আচ্ছা, অখন আও ঘরো। আচ্ছা, আসসালামু আলাইকুম। জি, জি, না, কিচ্ছু না, কিচ্ছু না। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। তোমারে না দেখলে রাধার মন কি করে রয় বন্ধু রে, আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। তোমারে না দেখলে রাধার মন কি করে রয়। মতই ভাই, তুমি গোসাইরা দেখি, তুমি কিতা হউ লাইনর নি? হউ লাইনর না, দেখুন লাইনর, হুনো, এক কথা কই সাফ সাফা। তুমি তাইন যত আবিতা খুয়াই না তো, বুঝছো? কারণ আমি বয়সে তো বড়, মুরব্বি না নি, আমারে সবের আগে দিবায়। মুরব্বি যখন বইয়া বইয়া আল্লাহ আল্লাহ করতায়, ই বিয়া করতায় ওরে উদাইছো কেনে? এ মারুফ, তুই তো বড় ভাই মানাস না, বড় বেয়াদব। এই বেদ্দপ, বড় ভাই লেখিয়া মাততে ইটা বুঝোস না? বেদ্দপের বেদ্দপ। হুনো রে বা ভাই, কইন্যা অইলো গিয়া আমার বয়সী, কইন্যায় আমারেউ চয়েস করবো। ইতা গোসাই গোসাইয়া লাভ নাই। এ মারুফি, আসাইলে রে, আসাইলে। গোসাইতে গোসাইতে আমার বয়স 10 বছর কমাইলিছে, বুঝছত নি? আমি মতইয়া না অইছে, এদিকে আমি মতই নাই। ইয়ং মতই অই গেছি, বুঝছত নি? আমারে জিকাইস না তুই। ও আচ্ছা, গোসাইরায়। তে গোসাও, দেখো আরো 10 বছর কমাইতা পারো নি। মাতিস না তুই। আর মানে করে জগল নি। বেদ্দপ, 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 বেদ্দপ। এই, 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 বেদ্দপ। ওই যে, ওই যে, ওই যে, ওই যে, ওই যে। জিতা খুল, খুল, খুল জিতা। কেনে বা? খুল জিতা, ইখান হাল লইয়া চুরের চুর। ও চুর, চুর মতই জিতা চুরি করলা রে, এই। এ, মতই, এই, মারো, মারো। আরে বেটা, জুয়া মারিলি রে। ও বা চাচা, কইন্যা দেখাতে যাইতো। আমার জুতা চুরি করি নু লইয়া যার গিয়া বাজান। ই কিতা কস বেটা? এ বেটা মারো। চুরি করলে যখন নানি, তে তো মেকআপ বক্স চুরি করতে, জুতা চুরি করতে কেনে? হোসেন, আর ইতা করিয়া লাভ নাই রে বাবা। কইন্যায় নানি, আমার ফুয়ারেউ চয়েস করবো। রমজান আলী চা, স্বপ্ন দেখো, স্বপ্ন দেখো রে বাজান। স্বপ্ন দেখতে কুনু আপত্তি নাই। শুক্রবারে কিন্তু ট্রফিটা আমি নিমু বাজান, ট্রফি। মালিক আমি। কিতা কও রে বা, ট্রফি তুমি নিবায় কি? আমারে কিতা চকুত লাগে না নি? কিতা, কিতা দেখি, দেখি তোর চকুত লাগে নি। দেখি ও আছে। এই, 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 মতই, মতই, এই, যা, যা, বাড়িত যা, বাড়িত। চল, চল। এ মতই, এই মতই, দেখো তো। সাইজ না, সাইজ না, না করলাম। এ মতই, এই, বাড়িত যা, ও চলো, ও চলো। যাইরাম রে, যাইরাম। চলো, বাড়িত যা, বাড়িত যা, আমার ভাইয়া। ইতা আমি বলি। যা, বাড়িত যা। এই, আমার সাইড। বাহ। এই, তুই ওবা যা, ওবা যা, ওবা যা। দেখরায় নি, গাঁওর মাঝে লন্ডনি ফুড়ি এগু আইছে নি, আরো মাইর সৃষ্টি অইছে। হ্যাঁ, নিবাগি, এই না রে, লাস্টে দেখবা ট্রফি নানি, রমজান আলী চাচার আতো। ভাই, বাস। ও ভাই, আও যাই। ভাই, কিতা অইছে? আগো, হ্যাঁ? আমারে কও চাই, আমি 960 টেকা দি আমার মেকআপ বক্স লইলাম, লইয়া মাত্র আমার এই চেহারাত এই মুখো মাত্র দুইবার মারছি। মাত্র দুইবার মারছি, মাইজি, আমার মেকআপ বক্স অইছে। আচ্ছা রে বাবা, আমি তো দেখলাম টেবুলর উপরে তোর মেকআপ বক্স। নাই মাইজি, নাই গো মাইজি, আস্তা ঘর আমি বিতু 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 করিয়া তুকাইছি, পাইছি না। মেকআপ বক্স পাইছি না রে। জুম্মার পরে মাইজি আস্তা গাঁওর ফুয়াইন লাইন ধরি ধরি, লাইন ধরি ধরি, বুঝছো নি, যাইবা গিয়া লন্ডনি বইতে দেখবা। আমি যাইতাম না। আচ্ছা রে, চিল্লাইস না, মতই একজনে জিকাই আনিন তো অইছে কুনাখানো। মাইজি, ও বালা কথা মনো করছো, ও বালা কথা মনো করছো। তুমার ফুয়া মতই কই, তুমার ফুয়া মতই কই, আমার পুরা দিলে ডাকের, বুঝছো নি? দিল নাই কুরান মাইজি। তুমার ফুয়া মতই আমার বক্স কই ফালাই দিছে মাইজি, বুঝছো নি? এ দেখবায় সুন্দর সান্দর অইয়া যাইবো গি কইনার গেছে। কিন্তু একটা বারে চিন্তা করেন না, তার গঠন ইখান পুরানা টেম্পুর এখান। স্টার্ট চাইলে দিতে চাইলেও কিন্তু স্টার্ট অইতো না মাইজি। যুদি নানি আমারে লন্ডনির ফুড়িয়ে যুদি চয়েস করে না মাইজি, দেখবা তুমার ফুয়া শেষ, তুমার ফুয়ারে এক বাড়ি মারি মারি ফালাই দিমু। মতইয়ে নিতো কেনে, হেরেও তো আমি টেকা দিছি কিনবার লাগি। না, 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 মাইজি, কে কিনছে না, এ কিনছে না, মাইজি, হেই টেকা দি গাঞ্জা খাইছে, মাইজি গো, মাইজি, ওলা নাম বক রইলায়। ফুয়া তুমি জন্ম দিলায়, মাইজি, কিন্তু ফুয়া কুন লাইনর তুমি চিনলায় না, তুমার বড় ফুয়া মতই রে, বুঝছো নি? দেখো তো, আমার মেকআপ বক্স নানি, ঘর থাকি আগলস করি লইয়া গিয়া কুন জাগাত, কুন জিবার মাঝে, তার মুখো গোসার, বুঝছো, এ সুন্দর অইয়া যাইতো করি। শেষ। ফুয়ার দাবি ছাড়ি দেও, মাইজি। যা করে আল্লাহ, বুঝছো নি, এক বাড়ি মারি উলা জেলা মারুলা মারি ফালাই দিমু। শুনা বাবা নু, মাথা গরম করিস না, হেরে আইতে দে, মতইরে আইতে দে। মাইজি গো মাইজি, জানো ওলা নকর কিতা যে করতা। মাইজি? দেখি তে। মাইজি ওরো। কিতা করিস না তে? ওরে বাবা, মুখ বন্ধ করো, ওই তো। উবা, ওই তো। ওই তো, আমার মেকআপ বক্স রায় না। বেড়া। হ্যাঁ? ওই তো, ওই তো। বাবা, বাকিটা কই? মেকআপ বক্সর বাকিটা কই? ক্রিম কারিম ইতা কই? কই থুই আইছো? কই থুই আইছো? ইতা কার কথা তুমি লইয়া গেছো ভাইসাব? ইগু জান দিও না ভাইসাব, ইগু জান দিও না। এ বেটাই, আমি তোর কুন্তা নিছি না, সবটা বাথরুমো গিয়া পাইবে। আর হুন, আমার কথা ভালা করি হুন, জুম্মা পড়িয়া আমি যাইমু, তুই যাইস না, না করলাম। মাইজি, হুনছো নি তুমার ফুয়ায় কিতা কইছে? আমার ইগুর সবটা বুলে বাথরুমর ভিতরে রাখা মাইজি। মাইজি গো, আইজ কিবার মনাইয়ে বুলি যিবা? মনাইর বড় ভাই মতই কেউ আছে। জেলার লাড়ি মারন মাইনষে হাত বাড়িয়ে ওলা তুমার ফুয়া বাড়ি ফালাই দিমু। আগামী কাইল পত্রিকার হেডলাইন অইযিবা। পরশু দিন মাইনষে জানিলিবা। তেনার এক ফুয়া মনাই মতই নামে কেউ নাই, বুঝছো মাইজি? কইয়া দিলাইলা। ছাত্তি দে। ছাত্তি কিতা করতায়? ছাত্তি দি কিতা করতাম? বড় ভাই কি জিনিস আইজ তোরে বুঝাইতাম, ভালা করি মাইরা, বুঝছো? বুঝছো নি মাইজি? হুনছো নি তার মাত হুনছো নি? আচ্ছা বা হুন, তোরা মাইর করিস না, অনো ব তোরা দুইজন, আমি সাজাইয়া দিরাম তোরারে। আমি তার লগে বইতে পারতাম না। হ্যাঁ? আমি তার লগে বইতে পারতাম না। দেখি, অনো ব, অনো ব, অনো ব। বেটি, হুরুইয়া দেখা নাকি বিয়া? আচ্ছা, দেখ। মাইজি, তার লগ ছাড়ো, ওগুলো। আচ্ছা, অনো ব, না, না, তুমি ওগুলো, ওগুলো, ওগুলো। আচ্ছা, দুইজন ব। তুমি আমারে লাগতো না। তুমি মোবাইল তুমি আমারে লাগতো না। না, না, আচ্ছা, তুমি আমার বক্স লই যাও। না, বক্স দিমু না, বা। এই, এই। তুমি বক্স লই যাও, যাও। এই, বক্স লই যাও। বক্স লই যাও, মাইজি, যাও। দেখরায়। তার বেয়াদবিটা দেখরায়। ভাইসাব, খবরদার কইয়া দিলাম, বাঁচবায় না। তুই না এমন বাড়ি দিমু, বুঝছস নি? আর বড় ভাই কি চিজ বুঝবে, বুঝছস? মাইজি বক তো যাও। আমি পারতাম না, তুমি আমারে আটাইয়া দেখাও, আমি নু ভাই। তো দেখ, ও দেখ, কিলা দেখ। তোকে বেঙ্গলা কান কিলা আটরা? ওলা লন্ডনি আটা আটনি। ও যা, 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 রিহার্সাল দে, রিহার্সাল দে। ও, মারিও, মারিও না খালি। রিহার্সাল দে। বউ, বউ। ওলা নি। ইটা তো প্রতিবন্ধী আটা দিরে। ও দেখ, ও দেখ, ও দেখ। বেঙ্গো আটা না নি। এই যা আবার দে, দে। কিতা বা? কইলায় নু আটা উটা দেখতো নায়। অন দেখি ফুয়ারে আটাই দেই। ইটা আটাই গেইরাম না রে বা। আমার ফুয়ায় পাও খেজা খাইলিছে। ও পাওখান ঠিক করাইরাম। আমি দূরই থাকি সবতা দেখছি। তুমার ফুয়ারে আমার আটা নকল করিয়া হিকাইরায়। না বেটা, ইতা আটা দেখতো নায়। দেখবো সুন্দর নি। ও বা চাচাইন, আমার ফুয়ায় অউ কয়েকদিনে দেখছইন কত সুন্দর অইছে, হি? ও বা, কালকে রাইত গেলো তুমি আমারে কাউয়ার আটা, আটা, আটা। ও বা, বাবা, তুমিও কিতা করলায়? যদি রে বাবা রমজান আলী, আমি একটা বার লন্ডন যাইতাম গি বাড়ি, ও ফুড়িও করে বিয়া করিয়া। তে লন্ডন গেলে তুমার একটা কানা ফুড়ি আমি চুয়াইতাম না, একটা টেকা দিতাম না। তুমি ঠিকউ কইছো রে পুত, বাবারে তুমি টেকা দেওয়া লাগতো না, খালি পাউন্ড আর ডলার অগুনতা দিলাই। বাহ বাবা, চাচার স্বপ্ন দেখিয়া তো আমার খুব অবাক লাগে। ডলার পাউন্ড আর রুজি করার আমি করবো। শুক্রবার রেজাল্ট অইবো নে। তখন বাবা কিলা বেঙ্গলা কাটাটের। কে লাত মারলো? না রে ভাই, আড্ডা কইতা আড্ডা। লাত তুমারে কে মারছে রে বাবা? লাত কেউ মারছে না। তুমি মনে করো তো বেটা বিমান তনে পড়ি গেছো। ওলা স্বপ্ন মনে দেখো কোনটা? যাও, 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 যাও। যাও। আবার কে লাত মারলো বা? না, না, লাত না, স্বপ্ন দেখে রে ভাই, এটা আন্তাজি। যাও, যাও, যাও। গেলে তুমি আটা দেখো, আমি আটা দেখো না। শুক্রবারে ট্রফি দিতে, হ্যাঁ? তুমি একটা কাউয়া আটা দেখো না মানে। আয়, দেখ। যাও। এই যে। রমজান চাচা, তুমি আইছো, খুব খুশি অইছি। দেখো নি, বাবা তুমারে না করছি তুমি ক্রিম টিরিম মাখিও না। কিতা? না রে পুত, আমি পাত্র নায়, আমি পাত্রর বাপ। আমি পাত্র। না বা, বুঝছি তুমি মুরব্বি হিসাবে আছো যে একটা পরামর্শ দিবায়। ও আচ্ছা, আচ্ছা। দামান তো চাইরজন আইছইন, গাঁওত কিতা আর ফুয়াইন নাই নি? ভাইসাব, কিছু দামান তো আমরা গেছে সপ্তাহ দেখিলিছি, কেউরে চয়েস লাগের না। আইজ ইনশাআল্লাহ অইযিবো, কারণ অইছে গিয়া গাঁওর মাঝে যদি একমাত্র দামান থাকইন তাইলে টেনাইর ফুয়া মনাই মিয়াও আছে। এই, আরো জন ইনো মানুষ বওয়াত আছইন, তোর চউখো লাগে না? আমি কুন্তা মাতরাম না বা মনাই ভাই, খালি নির্বাচিত অইযাই। আপনারা মুখ বন্ধ করউক্কা। কইন্যায় পছন্দ করার আগে আমার এখান কথা আছে। জি অয় বাবাজি, যা মাতার সামনাসামনি মাতউক্কা, লন্ডনি কইন্যা করি কথা। আমি কইরাম, আমার কথা সবে খিয়াল করউক্কা, আমার নন্দর কিছু ত্রুটি আছে। ত্রুটি কয়খান আছে? বুঝছি, স্কুটি থাকি মনে অয় একটু বড় অইতো পারে, লন্ডনি গাড়ির বলিয়া কথা। আহা, গাড়ি নায়, আমার বইনর সমস্যা আছে, কানে হুনে না। কিতা কইলা? কানে হুনে না? জি অয়, আর তাই কথাও কইতো পারে না। আর অউ দেউক্কা, ডাইন আতো লুলা, আর লন্ডনও যাইতো পারতো নায়, তাইরে নো এন্ট্রি মাইরা দিলাইছে। ইতা কিতা হুনিবা লন্ডনি সাব? তাইলে তুমার ইগু যেহেতু কানা লুরা, আতুন লেংড়া, বারো বেমারি তুমার বইন ইগু, তাইলে তো এসা কানা এগু ডাক দিয়া না বিয়া দিলাইতায়। ই আস্তা গাঁওর ফুয়াইন ফাংড়ারে আনাই যাই নাটক করার দরকারটা আছিল কিতা, হি? যত সব পাগলামি। অয়, অয়। 960 টেকা দি মেকআপ বক্স আনলাম, মেকআপ করলাম, কত কষ্ট করলাম। কালা লুলা অগুরে বিয়া করার লাগি লন্ডনো যাইতো পারতো নায়। বউর মুখো যদি দুখান বুলি হুনতাম পারি না, তে আর বিয়া করিয়া লাভ আছে নি? টেকা পয়সা তো কালা চুরায় রুজি করতো পারে। ও, কইন্যা বেটি ইলা জানলে তো আমরা কেউ আইলাম না। কিতা অইছে বলিলা দেখি? নৌ হালুয়া আত্র করে বিয়া করতায়। ধুর, ধুর, 32 বছর পরে দরকার অইলে বিয়া করমু, তবু ইগুরে বিয়া করতাম না। ও বলাইয়া, গাড়ির মাঝে। কানা লেংড়া আতুর লুলা। কিতা বা রমজান চাচা, বই থাকলায় দেখি, সময় থাকতে বাগো, আর না কান্দো গছাইলিবো নু, যাইরাম গিয়া আমি। আয় বেটা আফজল, যাইগি? না বাবা, তুমি যাওগি, আমি তাইরে বিয়া করমু। ও ফুত, কইন্যা বেটি নু কানে হুনে না, মাততেও পারে না, আতো অবশ। ও বাবা, আমি তো আরো দৌড়াবা। আর যে প্রতিবন্ধী, তার মনে অনেক কষ্ট। আমি তো লন্ডন যাওয়ার আশা বিয়া করতাম না, আমি তাইরে মানুষ হিসাবে বিয়া করমু। তুমি বুঝিয়া কইরায় নি রে ভাই? ভাইসাব, সঞ্জনারে আর আমারে তো আল্লায়উ বানাইছইন, ইনো তো আমরার কুনু দোষ নাই। অউ যে তারা সঞ্জনারে অপমান করিয়া গেছইন, সঞ্জনার নিশ্চয় একবারে কষ্ট লাগছে, আমারও কষ্ট লাগছে। তে রে, তুমি যেন আর আপত্তি করিও না, আমার গেছে দিলাও। তুই ঠিকউ কইছত রে পুত, আল্লার সৃষ্টি লইয়া মজা করা ঠিক নায়, প্রতিবন্ধীরাও তো মানুষ। বাবারে, আমারে মাফ করি দেও। আর তুমি তাইন যুদি রাজি থাকো, তে সঞ্জনারে আমার ফুয়ার বউ বানাইতাম চাই। কিতা গো ননদিনী, এবলা কুন্তা মাতো? আমার কিছু কওয়ার নাই ভাবি। আফজল ভাইরে ধন্যবাদ ছাড়া আর কিছু দেওয়ার নাই আমার। ও, ভাই সাহেব, দেখো তাই মাতে। আমি মাততেও পারি, কানো হুনতামও পারি। ও দেখো, আমার আত দুনোটা বালা। মাই গো, আমি তো কুন্তাও বুঝরাম না। চাচা, এই পর্যন্ত যতজন আইছইন, লন্ডনর আশায় আইছইন। আমার নন্দর ই অবস্থা হুইন্না সব ভাগি গেছইন। জি অয়, একমাত্র আফজল ভাই যে মানবতা দেখাইছইন, আমি তান কাছে সারা জীবন ঋণী অই গেলাম। হুনউক্কা রমজান চাচা, আর কুনু মাত নাই। আগামী শুক্রবারে আপনার ফুয়া আফজলর লগে আমার ছোট বইনর বিয়া। না বাবাজি, তুমার বইন তো পুরাপুরি সুস্থ, কিন্তু আমার ফুয়া। চাচা, আমি কানে হুনি না, আমি মাততাম পারি না। জানা সত্ত্বেও যে আমারে বিয়া করার লাগি রাজি অইছে, আর তাইন আরুয়া করি আমি তাইনরে বিয়া করতাম পারতাম না। তান সমস্যা কিতা? বুঝে একটু কম। ইতা আমি লন্ডন নিয়া ঠিক করিলিমু। আলহামদুলিল্লাহ চাচা, আপনে আর না করইন না জানু, রাজি অই যাউক্কা। কিন্তু। আর কিতা চাচা চিন্তা? কউক্কা আলহামদুলিল্লাহ। আচ্ছা তে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ।